จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 31 เดือนตุลาคม พุทธศักราช 2565 เป๋นวันสิ้นเดือน วันสุดท้าย วันจันทร์ ตรงกับเดือนยี่เหนือ เดือน 12 ใต้ ขึ้น 7 ค่ำ ญาติโยมนะ ธงชาติและเพลงชาติไทย เฮามองดูบนฟ้า เยื้องทางทิศตะวันตก ก็จะหันพระอาทิตย์เนี่ย ก่ำลังเปล่งรัศมี ก็แสดงว่า เดือนยี่เป็ง ยี่เป็ง ก็ใก้เข้ามานะ แหมอาทิตย์นึ่ง ญาติโยม อาทิตย์นึ่งก็จะเถิงเดือนยี่เป็ง ก็ทำหื้อท้องฟ้าแจ่มใส ผู้คนก็หลั่งไหลกั๋นไปวัด วิปทัศน์บูชาโคมไฟ เฮาก็ย้อนไปเถิงสมัยกรุงสุโขทัย กรุงสุโขทัยแต่ก่อนนั้นเปิ้นก็มีเผาเทียนเล่นไฟ ลอยกระทง ลอยกระทง ประกวดนางนพมาศ นี่ยุคของกรุงสุโขทัยแต่ก่อน ก๋านลอยกระทงนั้นก็เปื้อจะมาขอขมาแม่น้ำนทีต่างๆ ตี้เฮาได้ใจ๊น้ำมาทำไร่ ทำนา ทำสวน แล้วก็มาสะสางล้างส้วย น้ำถือว่าเป๋นปัจจัยสำคัญ มนุษย์คนเฮา องค์พระสัมมาสัมพุทธเจ้า ได้บอก ได้กล่าว ได้เตื๋อน ว่าสิ่งใดที่มีประโยชน์ต่อเฮาและต้านตังหลาย ตี้มีคุณแก่เฮาและต้านตังหลาย คือแสดงเถิงความเคารพ กตัญญูกตเวทิตา ตอบแตนบุญคุณ ตลอดเถิงธรรมชาติ ธรรมชาติ บ่ว่าจะเป๋นดินน้ำลมไฟ ใก้ตั๋วเฮาก็มีป้อมีแม่ มีครูบาอาจ๋ารย์ มีพระบรมศาสดา มีพระมหากษัตริย์ อันเนี้ยล้วนแต่ได้ทำประโยชน์แก่เฮาและต้านตังหลาย โดยเฉพาะอย่างยิ่ง ดินน้ำลมไฟ ซึ่งเป๋นธาตุสี่นะ ธาตุสี่ตี้เฮาอาศัยใจ๊ในปัจจุบันนี้ ญาติโยม ฮู้จักคุณดิน ฮู้จักคุณน้ำ ฮู้จักคุณลม ฮู้จักคุณไฟ ครูบาเจ้าศรีวิชัย ท่านตระหนักในด้านนี้นะ ญาติโยม ท่านก็บอกถึงว่าเราต้องรำเปิงถึงคุณกุศลเจ้า คุณดินน้ำลมไฟ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ จะไปลืม เฮามีชีวิตอยู่ได้ตึงวัน อาศัยปัจจัยสี่ จากดิน จากน้ำ จากไฟ จากลม จากป้อ จากแม่ จากครูบาอาจ๋ารย์ นักปราชญ์ท่านผู้รู้ มีพระบรมศาสดาองค์สัมมาสัมพุทธเจ้าเป๋นต้นเป๋นประธาน ตลอดถึงพระมหากษัตริย์ทุกยุคทุกสมัย อย่าไปลืมบุพการี บุพการีเหล่านี้สำคัญมาก เฮาได้สร้างบ้านแป๋งเมือง มีวัดวาอาราม มีถนนหนตาง มีน้ำมีไฟใจ๊ในปัจจุบัน ก็เพราะมีคนเสียสละทำประโยชน์หื้อแก่เฮามาก่อน ญาติโยม อย่างสมัยก่อนโบราณ ยุคตี้หนตางบ่เจริญ ตางเจียงใหม่เมืองฝางนี่ เปิ้นได้ทราบข่าวว่าเมืองอู่ข้าวอู่น้ำ อยู่ตี้เมืองฝาง เปิ้นก็ปัดปันกั๋นมา ญาติโยมนะ ปัดกั๋นมา ปี้น้องบ้านฮงละปูน ปี้น้องจอมตอง สันป่าตอง หลายตี้ เมืองป๊าว ก็มา ปัดปันกั๋นนอนแรมแก่มื้อ เดินต้าเดินตางใจ๊งัวต่าง รถยนต์ยังบ่เถิงเตื้อก่อนเนี่ย ใจ๊งัวต่าง เดินรอนแรมกั๋นมาเป๋นหมู่เป๋นจุม แล้วก็มาจับมาจอง หาหลักแหล่ง ญาติโยมนะ หลักแหล่ง เมื่อมาปะหลักแหล่ง จองแป๋งไฮ่แป๋งนากั๋นบุกเบิก แล้วก็มาบ่มาดาย ญาติโยม แต่ก่อนนี่เปิ้นเอาจื้อเอานามของวัดของบ้านมาตวย ยกตั๋วอย่างง่ายๆ อย่างวัดแม่งอนขี้เหล็กนี่เนาะ เออ แม่งอนขี้เหล็กก็บ้านแม่งอนขี้เหล็ก แม่งอนขี้เหล็กเนี่ยมาตวย บ้านนั้นบ้านนี้ ก็เอาจื้อของบ้าน เอาวัดเอาวา เอาศาสนามาตวย มาอยู่เมืองฝาง เป๋นกลุ่มก้อนเล็กๆ ญาติโยมนะ แล้วขยายเป๋นหมู่บ้าน พัฒนาบ้าน พัฒนาชุมชน พัฒนาวัดวาอาราม ถนนหนตาง ก็ถือว่ามาอยู่รวมกั๋นแล้วก็เป๋นปี้เป๋นน้อง เป๋นเพื่อนพวกพ้องเดียวกั๋น มีวัดวาอารามอยู่ใก้กั๋น ฮิมกั๋น กิ๋นตานเติงกั๋น แต่คนเมืองฝางแต่ก่อนนี่เปิ้นจะมาอยู่ก็ เมื่อบ่มีถนนก็อยู่ฮิมฝางอะ ญาติโยมนะ อยู่ริมน้ำฝาง เอาลองผ่อลอ ริมน้ำฝางเนี่ย แต่ก่อนเปิ้นสัญจรไปมา ใจ๊เรือ เรือจะขุดเอาจากต้นไม้ เตาะเอา หรือมาต่อเติมเอง แล้วก็ล่องไม้ทุงไม้สัก ไปเจียงใหม่ไปส่วนกลาง อย่างตี้เปิ้นขุดไม้สักได้ต๋ามฮิมน้ำฝาง ชุมชนแต่ก่อนเปิ้นล่องน้ำ ไปสู่แม่น้ำปิงนะ น้ำฝางสู่แม่น้ำปิง แล้วก็คนจะแป๋งบ้านแป๋งจองก็อยู่ต๋ามริมน้ำฝาง วัดวาอาราม วัดวาอารามต่างๆ ก็อยู่ริมน้ำฝาง เฮาผ่อวัดเก่า วัดเกือ วัดฮ้าง ศิลปะ ก๋านสร้างก๋านหล่อพระพุทธรูป ได้มาจากริมน้ำฝางวัดฮ้าง ญาติโยมนะ วัดฮ้าง หลายวัดตี้เฮาได้ไปกราบไปไหว้ อย่างวัดท่าตอนก็ได้มาจากพุทธธาตุสบฝาง วัดศรีบุญเรืองแม่ฮ้าง ก็ได้มาจากริมน้ำฝาง วัดพระบาทอุดมนี่ก็หลายรูปนะ เอามาตั้งเป๋นตี้สักการะบูชา ชุมชนต่างๆ นี่ญาติโยมเปิ้น พอมีบ้าน สร้างห้าหกเจ็ดหลังเป๋นชุมชนน้อยๆ แล้วก็เริ่มนึกเถิงศาสนา ขั้นแรกเฮาก็ต้องหาหลักแหล่งก่อน หลักแหล่งนี่สำคัญ คนเฮาอยู่มาเถิงวันนี้บ่มีหลักมีแหล่ง ก็เหมือนกับวัวกับควาย ตี้ป่อยไปต๋ามป่าต๋ามเขานี่มันไปไปเลย ญาติโยม คนเฮาเหมือนกั๋นเน่อ เนี่ย อย่างบ่มีหลักมีแหล่งนี่นะ เป๋นคนสัญจร คนสัญจรบ่ใจ้มีจำเพาะบ้านเฮาเมืองเฮา หลายๆ ประเทศ อย่างประเทศใหญ่ประเทศอเมริกานี่ คนสัญจรก็มีนะญาติโยม เรียกว่าโฮมเลส เป๋นคนโฮมเลส นอนไปเลยอะ เป๋นฮิปปี้ ไว้ผมยาว โฮมเลส บ่มีบ้านมีจอง หลายประเทศก็มีเช่นเดียวกั๋น และประเทศอินเดียก็เช่นเดียวกั๋น เป๋นประเทศใหญ่อันดับสองของโลก รองจากประเทศจีน โอ้ คนนี่นอนกั๋นไปเลย ต๋ามฮิมถนนหนตาง นอนกับงัวกับควาย ญาติโยม วัวนี่เปิ้นป่อยโลด ป่อยหลังจากใจ๊ก๋านใจ๊งาน ปลดระวาง มันบ่มีแฮงตี้มาจ้วยแล้ว เปิ้นก็ป่อยหื้อมันเซาะหากิ๋นคนเดียว อย่างเมืองปาราณสีเนี่ย ญาติโยมนะ คนจะไปรวมกั๋นหั้น ไปอาบแม่น้ำคงคา อย่างเฮาไปทัศนาจร เปิ้นจะปาไปเจ๊าๆ ไปผ่อแม่น้ำคงคา ไปผ่อเปิ้น ล้างบาป ล้างบาปก็คืออาบน้ำ ไปล้างหน้าล้างต๋า ไปจุ่มลุ่ม ไปป่อยเคราะห์ ไปลอยกระทง ตี้ริมแม่น้ำคงคา ในช่วงตี้เฮาเตียวตลาด ตี้จะลงฝั่งแม่น้ำนี่ญาติโยมนะ โอ้ มันตึงมีวัว ผู้คนเต็มไปหมดนะ นอนต๋ามหนต้าหนตาง อย่างคนตี้ไปรอความต๋ายก็มี เปิ้นจะบอกว่าคนตี้จะต๋ายนะ เป๋นแม่ฮ้างจ้างม่ายนะ พออายุขัยแก่ตั๋วก็ไปขึ้นเส้น ไปขึ้นเส้นก็จะมีคฤหาสน์ มีบ้านพัก ตี้ริมฝั่งแม่น้ำคงคา จะเอาเผาไปเผาตี้หั้นน่ะ ญาติโยมไปเผาตี้หั้นน่ะ มีต้าน้ำต้านึ่งเรียกว่าต้าราชคาธ ญาติโยม ต้าเนี่ย 2,000 ปี๋ ไฟบ่เกยวอด เปิ้นจะเมาเผาศพตึงวันตึงวัน เพราะฉะนั้นคนแม่ฮ้างจ้างม่ายมีตี้เปิ้งปะอาศัย จะไปนอนแรมอยู่ มีตี้เจ้าตี้พักตี้อาศัย ไปติดต่อกับสัปเหร่อ กับเทศบาล เวลาต๋ายเมื่อใดก็เจ้าหน้าตี้เทศบาลนั่นก็ตรงโต๊ะแบกหามกั๋นไป ไปหื้อสัปเหร่อ สัปเหร่อตี้เผาศพริมแม่น้ำคงคานี่ ทำหน้าตี้ตลอดทั้งวันน่ะ ญาติโยม ถ้าไปแอ่วนี่นะ ถ้าใผใค่ไปแอ่ว หลวงป้อจะจวนไปแอ่วผ่อเน่อ ตี้อู้นี่บ่ใจ้อู้บ่ดายนะ เอาไปผ่อเปิ้นเผาศพ หม้อแลง ไฟหม้อแลง เมื่อเจ๊าก็เข้าไปอาบน้ำก่อน จะเผาศพหม้อแลงต๋อนบ่าย ก็เผาหลัวฟืน จะต้องไปเจ้าไปซื้อ แล้วก็เปิ้นเผาริมฝั่งแม่น้ำคงคา เผาไหม้พ่องไหม้พ่องญาติโยม แล้วก็เอาไปลุยน้ำ ลุยน้ำ แม่น้ำคงคา เป๋นแม่น้ำ ถือว่าเป๋นแม่น้ำอันศักดิ์สิทธิ์ ตี้ไหลมาจากภูเขาหิมาลัย ป่าหิมพานต์ เป๋นตี้อยู่ของเทพเจ้าเหล่ากา ถือว่าได้บุญละ ไปอาบน้ำ ศพตี้เอาไปอาบน้ำ เอาไปไหลน้ำนั้นญาติโยม มันก็ยังบ่ตันไหม้เสี้ยงเตื้อ ตั๋วตี้เหลือนั้นเอาไว้เก็บไว้เผาศพอื่นแหมเสีย เพราะว่าคนมันนัก ญาติโยม คนมันนัก ตี้เมืองปาราณสีนี่นะ ตี้อินเดียเนี่ย แต่ศพตังหลายนี่ญาติโยม มันไปเกยแหมฝั่งนึ่ง เกยฝั่งนึ่งเป๋นหาดดอนทราย เปิ้นฮ้องว่าฝั่งนั้นเป๋นฝั่งนรก ตังฝั่งตี้เผาศพเนี่ย ตังบ้านลึกๆ หนาเป๋นตึก บ้านช่องนี่เป๋นฝั่งสวรรค์ เป๋นฝั่งมนุษย์ ศพตังหลายก็ไปเกยปู๊นน่ะ อ้าว เมื่อศพไปเกยแล้ว เป๋นอาหารของหยัง เป๋นอาหารของก๋า ของแฮ้ง ของหมา โอ้ เอาไปผ่อก็ บางทีเฮาเรือลอยไปนี่นะ ลอยไปศพลอยมองล่อง มองล่อง มีปุ๋มมีไส้สุมาเต๊อะ ไปกิ๋นข้าวมาเจ๊าเนาะ อันนี้มันเป๋นธรรมชาติ ธรรมชาติ เนี่ย คนนักคนหลาย คนบ่มีตี้อยู่ตี้อาศัย เปิ้นก็จัดก๋านอย่างอั้น ญาติโยมนะ จัดก๋านอย่างอั้น หลัวฟืนก็หายาก ตี้อินเดีย เอาดูรายดูเฟซในอินเดียเลยว่า บ้านยากจนชนบทนะ บ้านยากจนชนบทตี้ญาติโยม เรียกว่า village poor village poor เนี่ย village คือหมู่บ้าน poor ก็คือยากจน rich village poor ผู้มีอาศัยมีชีวิตอยู่ในหมู่บ้านยากจน โอ้ เปิ้นตุ๊กข์แต๊เหอะ ตุ๊กข์ ไปหาหลัวหาฟืน ไปหาหญ้าแห้ง ไปหาหญ้าดิบ หญ้าดิบนี่ได้มาก็เลี้ยงวัวเลี้ยงควาย วัวควายเปิ้นบ่ป่อยนะ เปิ้นเอาเลี้ยงไว้ฮิมบ้าน งัวแม่นี่ก็เอาไว้รีดน้ำนมกิ๋น เป๋นครอบครัว ได้หญ้าดิบมาเปิ้นจะเอาใส่อย่างตี้เปิ้นเป๋นเครื่องจักรกะหมุน เอาซุกๆ เข้าไปหมุนๆ มันจะตัดหญ้าออกมา ตกลงใส่ภาชนะแล้วก็หอบไปหื้อวัวหื้อควาย ญาติโยม แล้วก็ลูกเต้าเข้าปั้น อยู่กั๋นเป๋นห้องนอนก็ฮะ ห้องอาหารก็ตี้หั้นน่ะ ดูเหมือนเปิ้นจะมีความสุขอยู่ ความสุขตี้มีความพอเพียง เป๋นความสุขอบอุ่นของชุมชนอินเดียนะ ถึงแม้ว่าจะยากจน ก็มีความสุข ได้กิ๋นนมตึงวันกับนมวัวนมควาย เปิ้นรีดตี้บ้านฮะ รีดแล้วก็ใส่ภาชนะ เก็บไว้ต้มเลี้ยงกั๋น เอาทำเป๋นชีส เอาทำเป๋นอันเนี้ย ชีสเป๋นอย่างเลี้ยงกั๋น นี่คือครอบครัว เอาชีวิตรอด ชีวิตรอดญาติโยม เนี่ย ประเทศตี้เปิ้นอื่น เมืองอื่นนะ เปิ้นแดนแค้นอาศัยอยู่ต๋ามธรรมชาติ คนหลวงคนหลาย คนบ่มีตี้อยู่ตี้อาศัย เฮาก็วกมาเถิงบ้านเฮาเมืองเฮา บ้านเฮาเมืองเฮาเปิ้นว่า เป๋นประเทศตี้สมบูรณ์ กำว่าประเทศตี้สมบูรณ์นี่บ่ใจ้ว่า มีตึกรามบ้านช่องใหญ่โตโอฬาร มีรถไฟเร็ว มีหยัง บ่ใจ้นะญาติโยม ประเทศตี้สมบูรณ์เนี่ยมีธรรมชาติ พืชพันธุ์ธัญญาหาร มีน้ำไหล มีไฟสว่าง คนมีงานทำ ในน้ำมีปลา ในนามีข้าว พื้นดินของเฮาเนี่ยก็มีทรัพยากร ทรัพยากรมีหยังพ่อง ถ้าเป๋นของกิ๋นก็แมงมันเนี่ย แมงมัน เป๋นมด เป๋นแมงอะหยัง บนหัวเฮามีผัก มีไม้ผลไม้ มีมดส้ม มดส้มก็มีนี่ นี่เป๋นทรัพยากรบ้านเฮา คะแนนว่าเฮาจะไปขี้คร้าน ขี้คร้านสันหลังยาว บ่เยียะบ่ก๋าน เยียะพ่องบ่เยียะพ่อง โอ้ ถ้าบ่มีกิ๋นก็ไปเยียะเหีย ไปทำเหีย ถ้ากิ๋นแล้วก็หยุดยั้ง เจ๊าชามเย็นชามอี้ มันจึงบ่ปอกิ๋น ซึ่งบ่ปอกิ๋นลำบาก อันนี้เป๋นเหตุเกิดขึ้นในบ้านในจองเฮา ถ้าเฮาหมั่นขยันนี่อยู่รอดได้ เดี๋ยวฮับโทรศัพท์กั๋นเน่อ ฮัลโหล ไปไหน โอ้ เมืองฝางก่ำลังออกรายก๋านวิทยุอยู่ หลวงพ่อ วันนี้ไหน โอ้ ดักไว้ก่อนเน่อ เปิ้นก่ำลังออกวิทยุอยู่เน่อ ญาติโยมบ้านปางกอย ปานีวะสดมาโทรศัพท์ มางานศพกาวะ มันเปิ้นถ้าจะหล่นเนาะ คนเฮานี่มันกั้งๆ จ๋วงๆ นะ เบอร์โทรศัพท์หลายเบอร์ เอามาห้อยแอวต้องย่องต้องแง่งไง แต่เวลากระจกโทรศัพท์ เป๋นหยัง ขอบคุณโมทนา อู้เรื่องอย่างต่างๆ นานาสาระเนี่ย ญาติโยมอู้เถิงธรรมชาติ ก็เหลือเวลาสัก 5 นาที เสียดายแต๊ ติดต่อเน่อ ติดต่อวันพูก วันพูกจะอู้เรื่องเถิงประเทศอินเดีย ประเทศตี้เกยไปเจ็ดเตื้อละ ญาติโยม แล้วหลวงพ่อก็จะไปแหมสองเตื้อ หื้อมันครบเก้านะ ครบเก้า ปี๋หน้านี่ถ้ามันสว่าง มันวะ จากโรคภัยไข้เจ็บ ใผจะไปตวยก็ได้เน่อ เตรียมสตุ้งสตางค์ไว้ ตั้งนึ่งก็ประมาณบ่เกิน 30,000 บาทเนาะ โอ้ อยู่หลายวัน อยู่ประมาณ 10 วันบ่ เออ ดูตั้งแอ่ว ดูตั้งไหว้ตั้งสา วันนี้ วันนี้โมทนาเน่อ ญาติโยม กฐินนี่ก็แจ้งผลก๋านฮับเป๋นเจ้าภาพมาเรื่อยๆ อันนี้ก็เริ่มต้นตั้งแต่โยมมาลีสุระนี่ จ๊างคานเจียงใหม่ นึ่งก๋อง 100 บาท แม่คำเกื้อกรุณวงศ์ บ้านหัวฝาย นึ่งก๋อง 500 บาท โยมสุราชอีกสองก๋องเน่อ 1,000 บาท แม่พันธุ์ปัญญา บ้านสันปอ สันต้นมื้อ นึ่งก๋อง 500 บาท นายโชติวัฒน์ เกี้ยวกาด สันต้นมื้อ นึ่งก๋อง 500 บาท นายสวิง ป้อสวิง นางศรีนวลชายา ลูกได้มาบริจาค ป้อสวิงนี่เสียชีวิตไปแล้ว ณ วัดเจดีย์งาม นึ่งก๋อง 500 บาท คุณแม่กองคำ ทองคำ บ้านสันสลี เวียงป่าเป้า นึ่งก๋อง 500 บาท แม่ผัน ปวนทิมา บ้านเด่นชัย ปราการน่ะ แม่ผัน ปากตางเข้าถ้ำ ถ้ำตับเตา นึ่งก๋อง 500 บาท คุณแม่อรงกฎ ชัยวิสิทธิ์ ตะวานี่มาฮอมเอง สองก๋อง บ้านหนองยาว 1,000 บาท แม่หมอสุพิน ขันทอง ป่าวงเวียง นึ่งก๋อง 500 บาท คุณครูธิรินทร์ รัตนดาว สองก๋อง 1,000 บาท นี่ผ่านจากแม่จงดีตี้เปิ้นพิมพ์มานี่ มันชัดเจนเน่อ ชัดเจน ใผกี่ก๋องกี่ก๋องเนี่ย หลวงพ่อก็เปิดดู สุ่มดูก็ได้มาสองสามท่าน หื้อมันชัดเจน ชัดเจนว่าใผเป๋นเจ้าภาพ จะได้มากล่าวอนุโมทนาขอบคุณ แล้วก็วันตี้ 5 ญาติโยมเน่อ เหลือ 4-5 วันเนี่ย เฮาก็จะมาแต่งต้น วันเสาร์หน้าเนี่ย เสาร์หน้า เสาร์หน้ามาประจุมจุมนุมกั๋น ไหว้พระก่อน ไหว้พระแล้วก็ได้จัดแจ๋งแต่งดาองค์กฐิน แล้วก็มาร่วมอนุโมทนาองค์กฐินตวยกั๋น แล้วก็จะได้เลี้ยงข้าวหนมเส้นนะ ข้าวหนมเส้นน้ำงิ้ว น้ำงิ้วเมืองฝาง และนอกจากนั้นก็ต๋อนบ่ายโมง เฮาก็จะได้ปากั๋นแห่ต้นกฐิน แห่ต้นผ้า จำนำพรรษา วัตถุไตยทานต่างๆ อยู่ในเขตเทศบาล มีแจ้งญาติโยม แล้วก็กลับมาไว้ตี้เก่าตี้เดิม ปื๊นครูบาเจ้าศรีวิชัย รุ่งขึ้นวันตี้ 6 วันตี้ 6 นี่ก็จะมีก๋านแห่องค์กฐินจากสำนักปฏิบัติธรรมวิปัสสนาเนี่ย ลงไปวัดลุ่ม ไปจุไปจุมกั๋นตี้ศาลาพุทธบริษัท ทางทิศเหนือของวิหารวัดพระบาทอุดม แล้วเฮาก็จะร่วมกั๋นสืบจะต๋าหลวง สืบจะต๋าหลวง สมโภชองค์กฐิน คือแก่ศรัทธาญาติโยม แล้วก็ถวายกฐินแต่ละสายละสาย ตี้จะมาร่วมกั๋นทอดในวันนั้น แล้วก็เชิญชวนญาติโยมรับประทานอาหารถวายภัตตาหารเพลแด่พระสงฆ์แบบโต๊ะจีนนะ ญาติโยมนะ นี่ก็ขอเชิญชวนทุกท่านไปร่วมบุญร่วมกุศลเน้อ วันตี้ 5 ตี้ 6 โดยความพร้อมเพรียงกั๋น โมทนาสาธุกับทุกท่าน ขอท่านตังหลายจงได้รับส่วนบุญส่วนกุศล อยู่ดีมีสุข มีโชคมีชัย กึ๊ดได้สมความมุ่งมาดความปรารถนา หื้อประกอบไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋น ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติด้วยความภาคภูมิ